హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు పిఆర్ ట్రెండింగ్ వెహికల్స్ అండి. మన ఛానల్కి ఈరోజు అతి తక్కువ ధరలో ఒక ట్రాక్టర్, సెకండ్ హ్యాండ్ ట్రాక్టర్ అయితే అమ్మకానికి అయితే వచ్చిందండి. ఈ ట్రాక్టర్కి సంబంధించిన పూర్తి వివరాలు వీడియోలో అయితే తెలుసుకుందాం. అలాగే మీ యొక్క పాత వెహికల్స్ అమ్మాలి అనుకున్నా, మా ఛానల్లో ప్రకటించబడాలి అనుకున్నా మా యొక్క ఛానల్ యొక్క వాట్సాప్ నెంబర్ మేము డిస్ప్లే పైన అయితే ఇస్తామండి. వెహికల్కి 100 రూపీస్ అయితే ఛార్జ్ చేస్తామండి. 4 వారాల్లో మీ వెహికల్ సేల్ అయినట్లయితే ఈ 100 రూపీస్ ఛార్జ్ చేయడం జరుగుతుంది. సేల్ కానట్లయితే మీ ఒక 100 రూపీస్ మేము రిటర్న్ అయితే చేస్తామండి. బండి చూసుకున్నట్లయితే జాండియర్ 5042 HP ట్రాక్టర్ అండి. ఇది ట్రాక్టర్ చూసుకున్నట్లయితే చాలా నీట్గా అయితే ఉందండి. ఈ ట్రాక్టర్ కేవలం 5060 గంటలు మాత్రమే నడిచిందండి. ఈ బండి ఓనర్ గారు నీట్గా అయితే నడుపుకున్నారండి. ఈ వెహికల్కి ఉన్న టైర్స్ చూసుకున్నట్లయితే 70 నుంచి 80% అయితే ఉన్నాయి. ఆల్ టైర్స్ MRF టైర్స్ అండి ఇవి. అదేవిధంగా ఈ బండి యొక్క ఇంజన్ చూసుకున్నట్లయితే మంచి నీట్ కండిషన్లో అయితే ఉందండి. ఆయిల్ చేంజ్లో రీసెంట్గా చేంజ్ చేయడం అయితే జరిగిందండి. ఈ బండి యొక్క మోడల్ 2021 మోడల్ అండి. దీనికి రేట్ వచ్చేసి 5,80,000 రూపాయలు అయితే చెప్తున్నారు. ఓనర్ గారి నెంబరు నేను డిస్క్రిప్షన్లో అయితే ఇస్తాను. పూర్తి వివరాలు ఆ నెంబర్కి కాల్ చేసి తెలుసుకోవచ్చండి.